কারণ বউত বান্দা আছে রোজা মাসো বেন্দ অইযায়। হে আস্তা দিন টিলটিল অইয়া খায়, আর বার ইফতার অক্ত হেউ গিয়া বড় কুল্লা দেয়। মাতইন না দেখি। ইলা মাথা গরম অইয়া মাতে, বুঝা যায় সারা গাউয়ের রোজা রাখছইন না, একলা হেউ রাখছে। আসলে চাচা এমবিবিএস। মাতইন না দেখি। এরদায় ইগুরে আমি বান্দা কই না, ইগুরে কই বেন্দা। হিগে লেখিয়া থইছে বেটায় হোটেলর দরজাত, রোজার পবিত্রতা রক্ষার স্বার্থে হোটেল রেস্তোরাঁ বন্ধ থাকিল। বিশেষ দ্রষ্টব্য, বিধর্মী ভাইদের জন্য খাবারের ব্যবস্থা রয়েছে। পর্দা হরাইয়া গিয়া দেখো, ইসলামউদ্দিনর ফুয়া মুসলমানউদ্দিনে ভাত খাইছে। অগুরে বন্দা কইতায় নি? মাত্তা নাই গো কিতা? কউক্কা গো কিতা? কয় মেসাব, রোজায় কষ্ট লাগে না, দারুণ বিড়িয়া। কত বড় আদাম চিন্তা। লা হাওলা ওয়ালা। মাহে রমজান এলো বছর ঘুরে, মুমিন মুসলমানের দ্বারে দ্বারে, রহমতেরই বাণী নিয়ে, মাগফিরাতের পয়গাম নিয়ে, এলো সবার মাঝে আবার ফিরে। সুবহানাল্লাহ। এলো সবার মাঝে আবার ফিরে। মাহে রমজান এলো বছর ঘুরে, মুমিন মুসলমানের দ্বারে দ্বারে। এ জোয়ান অকল, ইগে বৈশাখী গান গাইতে পারো, আমরা মুসলমানর বিয়ার রোজার গান গাই না, অসুবিধা কিতা? মাতইন না? ইগে যেছা মাস আইলে তারটা বাপের দেয়। আমি কই মুসলমানর বিয়ার তার বিরুদ্ধে আমরা একটা বাদ। আছইন না, না? আমরা মুসলমান, আমরার জীবনর সব চাওয়া, সব পাওয়া, সব কাজ, সব কিছু, সব চাহিদা অইবো একমাত্র কারে খুশি করা। জোরে কউক্কা কারে? আল্লাযীনা আমানু আশাদ্দু হুব্বান লিল্লাহ। একজন ইমানদারর জীবনর সবচেয়ে বেশি ভালোবাসা কার লাগি অইতো? আল্লাহর লাগি। আল্লাহর লাগি নায় নি? পাপি তাপি আয় রে ছুটে, খোদার রহম তুরা নে রে লুটে। পাহাড় সমান গুনার বোঝা, দিবেন আল্লাহ তোমার ক্ষমা করে। পাহাড় সমান গুনার বোঝা, দিবেন আল্লাহ তোমার ক্ষমা করে। মাহে রমজান এলো বছর ঘুরে, মুমিন মুসলমানের দ্বারে দ্বারে। কউক্কা আমিন। আল্লায় মায়া করছে, ই মাসর লাগাল পাইবার লাগি নবীজি আমরারে দোয়া শিক্ষা দিছে, ওয়া বাল্লিগনা রমাদান। আল্লাহর নবী পয়লা রজব শাবানর বরকতর দোয়া করছইন, আর বাদে কইছইন, "আল্লাহ, রোজা মাসখান লাগাল পাওয়াইয়া দিও।" সুবহানাল্লাহ কইন। কেনে? হাদিস শরীফো আইছে, "ওয়া রমাদানু শাহরে উম্মতি।" রোজা মাস অইলো আমার উম্মতর মাস। সুবহানাল্লাহ কইতা না? কিতার লাগি? একজন উম্মতে মুহাম্মদী, মহিলা হউক পুরুষ হউক, আল্লাহর গোলাম নবীর উম্মত, উম্মতে মুহাম্মদী, যদি ভাগ্য চক্রে আল্লাহর বান্দা নবীর উম্মতে যদি রোজা মাস পাইলায়, কথাখান ভালা করি লক্ষ্য করউক্কা, যদি রোজা মাস পাইলায়, এই রোজা মাসর ভিতরে আমার আল্লায় এমন সুযোগ রাখছইন, যেটা সুযোগরে কামো লাগানির কারণে ই নবীর উম্মতরে আল্লায় রোজা মাসর ভিতরে তার জিন্দেগির সারা জীবনর গুনাহ মাফ করি আল্লায় জান্নাতি বানাইয়া বিদায় করে। বড় করি কইছি, সুবহানাল্লাহ। এরদায় রোজা অইলো তিন ভাগে বিভক্ত। রোজা কয় ভাগে বিভক্ত? আর যুবক ভাইন, জুরে কও, কয় ভাগ? প্রথম অংশর নাম অইলো রহমত। সবে কউক্কা, প্রথম অংশ কিতা? রহমত অর্থ কি? দয়া। আল্লাহর ওয়াস্তে কউক্কা, রহমত অর্থ কি? রোজার প্রথম ভাগ অইলো দয়া। কার দয়া? জুরে কউক্কা, কার দয়া? কারে করবা দয়া? জি? বান্দারে? জি না। রোজাদার বান্দা বান্দি। কারণ বউত বান্দা আছে রোজা মাসো বেন্দ অইযায়। হে আস্তা দিন টিলটিল অইয়া খায়, আর বার ইফতার অক্ত হেউ গিয়া বড় কুল্লা দেয়। মাতইন না দেখি। ইলা মাথা গরম অইয়া মাতে, বুঝা যায় সারা গাঁওয়ে রোজা রাখছইন না, একলা হেউ রাখছে। আসলে চাচা এমবিবিএস। মাতইন না দেখি। এরদায় ইগুরে আমি বান্দা কই না, ইগুরে কই বেন্দা। হিগে লেখিয়া থইছে বেটায় হোটেলর দরজাত, রোজার পবিত্রতা রক্ষার স্বার্থে হোটেল রেস্তোরাঁ বন্ধ থাকিল। বিশেষ দ্রষ্টব্য, বিধর্মী ভাইদের জন্য খাবারের ব্যবস্থা রয়েছে। পর্দা হরাইয়া গিয়া দেখো, ইসলাম উদ্দিনর পুয়া মুসলমান উদ্দিনে ভাত খাইরা। ওগুরে বন্দা কইতায় নি? মাত্তা নাই গো কিতা? ও কাই গো কিতা? বেন্দা, ইগু বেন্দা। এটা মনো থাকে জানো। কারে আল্লায় দয়া করবা? রোজাদাররে। জুরে কউক্কা কারে? জুরে কউক্কা কারে? আল্লায় যেন দয়া করতা, আল্লাহ দয়াবান নি? মাতলা না। আর রহমান, অতি দয়ালু আল্লাহ। সুবহানাল্লাহ কউক্কা। যার দয়ার কুনু সীমা নাই। জুরে কউক্কা, যার দয়ার কুনু, অসীম দয়ালু। আল্লাহর জমিনো যতটা আছে, সবটারে বিনা স্বার্থে, কুনু স্বার্থ ছাড়া যেইন রিজেক রুটি দিয়া রাখছইন, এইন অইলা দয়াল আল্লাহ। সুবহানাল্লাহ। কেউ যদি জিকায় বুলে, "আল্লাহ কেমন দয়াল?" বাট্টি করি এক জবাব দেইন যান। জমিনো যেরা আছে, যেরা আল্লাহ মানে, তারেও যেইন দয়া করইন, যেরা আল্লাহরে জীবনে আল্লাহ মানে না, তারেও যেইন দয়া করইন, এইন অইলা রহমান। জুরে কউক্কা সুবহানাল্লাহ। মাত বুঝাইতে পারছি? এই জমিনো চলতে অইলে আপনে কার মাটির উপরেদি চলরা? অক্সিজেন নিরা কার? আত পাও বডি কার? খাইরা কার? ই পানি ফুটাইন কার? রিজেক কার? যেগিয়ে আল্লাহ মানে না, তারে যদি জিকা বুলে, "এই তুই যেন আল্লাহ মানস না, ই দুনিয়া কার?" কইবো, "দুনিয়া কেউর না, এমনে অইছে।" হুনো বইতলর মা, দুনিয়া বুঝিলে এমনে অইছে। অথচ আমার আল্লায় কইন, "কুলিল্লাহুম্মা মালিকাল মুলক।"